ಕಾರ್ಯಕ್ರಮ ವಾತಾವರಣ ಈ ಸಭಾ ಅಧ್ಯಕ್ಷులు మావారు ఎమ్మెల్యే దాదన్కు మన ఇంతకు మొదలు వాసొత్తరు మన అడిషనల్ ఎస్పీ వన్కు జేసిన్కు అనే డిఎస్పీ సార్కు అనే మావారు గ్రంథాలయ చైర్మన్ కనక యాదరావన్కు అనే మావా అంటేనే మావారు ముఖ్యమంత్రి మహిళా కమిషన్తా సభ్యురాలుగా సీతారు మన ఐశ్వర్యబాయి को हाने लोकल सरपंच अम्मन को हाने लोकल मावा एमपीपी बाइन को मन पजमत्ता मावा समझे बाइन को पर समझते मिलिटरी मंत्री का समझे को वेदिक पायन मंत्री को मा बाई को दाली समझे को मा प्रेस मित्रुలకు మీడియా మిత్రులకు అందరికీ నమస్కారం। ఈ రోజు మన మార్లవేలో 34వ వర్ధంతి సభ హైమండ్ రాఫ్ మన ప్రతి సంవత్సరం కూడా మరి జరుపుకుంటున్నాం। మరి ప్రతి సంవత్సరం కూడా దాదాపు తెలంగాణ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత మనము దాదాపు 7 సంవత్సరాల నుంచి ప్రభుత్వ పరంగా ప్రకటన లేకపోయినా కూడా మరి ప్రభుత్వ పరంగా మరి అధికారులు అందరూ కూడా వచ్చి మరి పిఓ గారు కానీ కలెక్టర్ కానీ తర్వాత ఎస్పీలు కానీ మన ఎమ్మెల్యే దాదా అందరూ కూడా మేము వచ్చి మరి ఈ సభా కార్యక్రమాన్ని ఏర్పాటు చేసి మరి చేస్తున్నాం। మరి ఈ గ్రామంలో ఉన్నటువంటి గ్రామ పెద్దలు పటేళ్ళు మా బాయిలు అందరూ కూడా మరి గతంలో మరి ఈ గ్రామవాసులు ఎప్పుడైతే హైమండ్ రాఫ్ దంపతులు ఇద్దరు కూడా వాళ్ళు మరణించిన తర్వాత ఈ గ్రామంలో వాళ్ళు అందరు కలిసి మా సాంప్రదాయ పరంగా మా ఆదివాసీ సాంప్రదాయ పరంగా మరి వాళ్ళు అందరు ఊరు వాళ్ళు కలిసి మరి ఈ వర్ధంతి సభ చేసేవాళ్ళు। మరి అందరు కూడా మాకు దాదాపు 7 సంవత్సరాల నుంచి కూడా మాకు ఈ గ్రామంలో ఉన్నటువంటి పెద్దలందరూ మరి మా ఆదివాసీ నాయకులందరూ కూడా మరి హైమండ్ రాఫ్ వర్ధంతిని కూడా ప్రభుత్వ పరంగా చేయాలని ప్రభుత్వ పరంగా ప్రకటించాలని మరి ఎప్పటి నుంచో కోరుకుంటున్నారు। తప్పకుండా మరి ఎమ్మెల్యే దాదా గారు నేను ముఖ్యమంత్రితో మాట్లాడి తప్పకుండా నెక్స్ట్ వచ్చేసరికి మరి ప్రభుత్వ పరంగా చేయడానికి మరి ప్రకటన చేపిస్తామని సందర్భంగా ఈ తెలియజేస్తూ మరి ఈరోజు ఏదైతే ఇప్పటి వరకు అందరూ కూడా స్టేట్ మీద మాట్లాడారో అందరి విద్య గురించి మాట్లాడారు, వాస్తవం అది। ఎందుకంటే ఈరోజు మనము ఆదివాసులము ఈరోజు గతంలో మనము చదువుకున్నామంటే చదువు అప్పుడులో మనకు ఎంతో కొంత మన 10th చదివినా కూడా ఆ రోజు ఉద్యోగాలు వచ్చాయి, కానీ ఈరోజు ఆ పరిస్థితి లేదు। ఈరోజు మనము ఇంకా బాగా చదువుకోవాలి, మనం ఇవాళ డాక్టర్స్ కావాలి, ఇంజనీర్స్ కావాలి, ఇవాళ ఎస్ఐలు కావాలి, ఇవాళ సిఐలు కావాలి, ఎస్పీలు కావాలి, అంటే ప్రతి ఒక్కరు కూడా ఇవాళ డాక్టర్స్ కావాలి, ఇవాళ ఒక్కరు కూడా మన కలెక్టర్ కావాలని కూడా మన ఆదివాసీ పిల్లలు ఎందుకు అనుకోవద్దు। మొన్న చూస్తే మరి 11 మంది ఒక మొన్న కలెక్టర్ గా వాళ్ళు కొత్తగానే వాళ్ళు పిల్లలు మరి ఐఏఎస్ లో పాస్ కావడం జరిగింది। మరి మన పిల్లలు ఒక్కరైనా ఉన్నారా? మరి మీరందరు విద్యార్థులు కూడా మీరు ఆలోచించండి। ఈ రోజు మనకు ఆటలు పాటలు అని కాదు, ముఖ్యం మనకు చదువు కోసం మనము ఎంత కష్టపడాలి, కష్టపడిన గతంలో మనం ఏమన్నట్టున్నామంటే కష్టపడి చదవాలి అనుకునే వాళ్ళం, అందరూ కూడా పెద్దవాళ్ళు కూడా ఒక సామెత లాగా చెప్పేవాళ్ళు ఏమనంటే కష్టపడి చదవాలి అని। కష్టపడి కాదు, ఇష్టపడి చదవండి। ఈ రోజు ఇష్టపడి చదివితేనే మనం ఇవాళ మంచి పేరు తెచ్చుకోగలుగుతాం। ఈ రోజు ఇక్కడ ఉన్నవంటి చిన్నారులందరూ కూడా ఇక్కడ అంత మంచిగా మనకు మీరందరూ కూడా మా సంస్కృతి పరంగా మీరందరూ కూడా మన డాన్స్ చేస్తున్నారు, ఎంతమంది పిల్లలు చదువుకుంటున్నారో మరి అంతమంది పిల్లలు కూడా మరి ఈ రోజు మీరు మీ భవిష్యత్తు కోసం ఆలోచించండి। ఈ రోజు మన పిల్లల భవిష్యత్తు కోసం కూడా మనం అందరం కూడా మన మా ఊరు సముద్ర దాదాపు బాయిగిరా మరి చోచోటి చూడు పేకి మా ఏం చర్మంతా మరి అవు ಬೇಕಿನ ಭವಿಷ್ಯತ್ ಸಾಟಿ ಅవి చదవన అవి డాక్టర్స్ గాయన ఇంజనీర్స్ ఆయన అవి నౌకరీ పుట్టన ఇన్వాల్వ్ మరటు ఉంది ఆలోచనతే మరటు దాయన నేను ಬೇಕಿಂಗು ಅಷ್ಟೇ ಬರಕ್ಕೆ ಮರಟು ಕಷ್ಟಪಡಿ ಚದವನ ಇಂಜಿನಿಯರಿಂಗ್ ದಟ್ಟು ಮರಟು ಬಚ್ಚಲೇ
కష్టమే, నేను రాజకీయం కష్టమే, చదువు కష్టమే, బతికే కష్టమే. బతి ఇష్టంగా ఏత్త పజ బతగిర కష్టమాయో కాబట్టి నేను ఇగిమనలు సమ్మిర దాదలిరుకు అన్నమాట ఉంది వేహవల్ నేను బదైతే ప్రభుత్వం అంతయో ఆ ప్రభుత్వానికి తప్పకుండా సపోర్ట్స్ ఇవ్వాలి అవసరం అంతా. నేను తెలంగాణ రాష్ట్రం వాత పజ నేను ఆస్మాబాద్ నేను కుమ్రాభీం జిల్లా పజ నేను హైమండ్ రాప్న నేను ఇగగిర మన మాలవైతు నేను ಇದು ಗ್ರಾಮ ಪಂಚಾಯತ್ ದತ್ತತ ಗೀಸಿಕೊಂಡು మరి సందరిగిరి వాంతర్ విహాంతర్ దాంతర్ బతి మళ్ళీ బోరే వాసుకుని తుమ్మలి పోరిసెల్లు బోర్ వాంతర్ మళ్ళా అదే సకుదాల వాంతరు అదే కోవలక్ష్మి వాంతర్ బతి ఉండే బోర్ వాసులు మంతరు విహాంతర్ తప్ప బతి తుమ్మలు బతేసెల్లే మీరు సందరి ఆలోచించాడు. నేను వాస్తవం దాదులు వేస్తపు బతైతే నేను రైతు బంధు సీసర్ మంత ప్రభుత్వం ముఖ్యమంత్రి బోరే బతి ప్రభుత్వం సీతకి మా కేతి తుమ్మలు దాలిరుకు బస్కెన్ గిరా సాల్తుకు 10 రూపాయ ఎకర ముందు సీతకి బస్కెన్ సీతకి బాయి सीचले मन नेंडो सीसर मंत्रितके मरी वेर चोकोंडो रांदुरके आयोर मजे चोकोंडो रेकी मरी ओनై తింజుకుని మన ఓర్ రాంగ్ సీతే కరెక్ట్ ఆయోకి వరట నేండో ఓరు మాకు ఎకరం 10,000 రూపాయలు సీసర్ మంత్రు పట్టమత్రు ఊరుకు నేను మా బేకిన్ వాస్తవంగా దాదాలు వేస్తపు నేను మర్మిన్కు 1,116 రూపాయలు నేండో కళ్యాణ లక్ష్మి సీసర్ మంత్రు మరి మర్మిన్కిల పైసా సీసే మంత్రు కేతి తుమ్లే పైసా సీసర్ మంత్రు హాస్పిటల్ ద డెలివరీ ఆతే పైసా సీసర్ మంత్రు నేను బోరే మనీ రైతులకు మనటు బోరే మనీ బస్కెట్కి మన పిసి మనటు బోరే రైతు మా దాదాలు సాతేగిన ఓన్పుర పట్టమత్తకి బాయన్పుర పట్టమత్తకాయి సెలవు హోతే దాయన్పుర పట్టమత్తకి నేను 5 లక్షల రూపాయలు నేను వెంటనే 8-10 రోజుల నేను రైతు బీమాకి 5 లక్షలు సీసేమంటారు. అది నా మేము ఆదివాసిన పెడిన నేను మీకు నేను మేము సముద్ర ఆశీర్వాదం మత్తకిన నేను కొమరం భీమున ఆశీర్వాదం అయి నేను హైమండ్ రాపున ఆశీర్వాదం అయి మత్తకిన నన్ను మీ సముద్ర ఆశీర్వాదం మత్తకిన నేను ಈಗ ಉಚ್ಚಿಕೊಂಡು నేను జిల్లా పరిషత్ చైర్మన్ ముఖ్యమంత్రి సీతరు ఇస్తే భారీ సీతరు ఉంది ఆదివాసీ పేటి జిల్లా సీతరుకి మరి దాదాలంటికి ఎమ్మెల్యే మంత్రి ఇతకే మరి ఆదివాసీలు ఇతర మంత్రికి నేను బతైతే మా ఈశ్వరి బాయి మంత మరి ఈశ్వరి బాయికి దాదాపు టీఆర్ఎస్ పడతగా దాదాపు 10-12 శాసనాలు అది టీఆర్ఎస్ పడినాక మొత్తం 20 శాసనాలు మరి మత్తకి నేను మహిళా కమిషన్ తగ్గ నేను తన మెంబర్ సీతరు అది బయట కూడా పోస్టు అది స్టేట్ తగ్గ మొత్తము నేను ఉంది కొల్లంబాయి నేను గిరిజన నేను సీతరితకే నేను నిజంగా అసలు గుర్తింపు బాధ్యతగా నేను బోర్ సీతరు నేను టీఆర్ఎస్ పార్టీ ముఖ్యమంత్రి సీతరు మరి నేను ఉంటుంది మళ్ళీ నీలాబాయి మన ఎస్సీ కమిషన్ మన ఎస్సీ కమిషన్ తగ్గ సీతరు ఎస్సీ కమిషన్ తగ్గ తాను మెంబర్ సీస్తాం అసకే తాను మెంబర్ సీస్తే తాను కొద్ది గాడి తాను నౌక తాకు జీతము సందిగి మనంత మీకు భారీ సీసర్ మంత మొమటు మా కోయితకు నేను మా ఒక మోటివేట్ కియానా అవి కొనుక్కు చైతన్య పరచుసనా మా బాయి కొనుక్కు బెహనా ఇద్దరు నేను పదైతే నేను మన సీసర్ మంతము ప్రభుత్వాలుగా పని బెహనేజర్ మాత్రం నేను ఈ బాయి కొనుక్కు పదవి సీవలాత మండలంలో మరి ఇక్కడ నేను స్థానికంగా జడ్పీడీసీగా ఉన్నాను కాబట్టి తప్పకుండా ఈ మార్లవైలని ఇంకా కూడా ఒక మోడల్ విలేజ్ గా చేయడానికి తప్పకుండా మేము కృషి చేస్తామని ఈ సందర్భంగా తెలియజేస్తూ అందరికీ మరి